এই। আসসালামু আলাইকুম। আজকে অইলো ঈশা মিডিয়ার শুটিং, নাটকর নাম অইলো মনাই যাত্রা উঠি গেছে। ইগুরে লইয়া আমরা আসলে, বুঝছইন নি, অনেক সময় দেখো জানি এক শব্দ কয়, ইতা কিতা আমরাও বুঝি না। তার খালি কইয়া আল্লাহ বলে এই শব্দ না দিতে কিতা আমি। দেখি, দেখি। হ্যাঁ? এ রে রে, টেকা, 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 টেকা। অখন তারে খালি জিকাইলাই বলে, "কিতা বে, ইগুনু শব্দ অইছে না?" কয়, "ইগুলো ওগুলা।" বুঝছো নি? আমি গাঁর নাম আর কইলাম না, কারণ আরো তো বালা বালা মানুষ তার গাঁওত আছে। বুঝছো নি? কয় গেলার, কয় আমরা চাইতে বলে ওলা কই। কিন্তু তার যে কইল জিবরা বাট্টি বাদে, এদিন তো কে বা করছি আমরা, তার কইল জিবরা বাট্টি। তো ইয়া আমরার জাতো আছিল না। অখন আজকে আইনুল মামায় নাটক একটা লেখিয়া নিয়া কইছইন, "না রে, ও আজকে আমার বাগনারে আমি জাতো তুলিছি।" ও আচ্ছা। এর লাগি ও না আইনুল মামা আইছে। এর লাগি আমরা নাটকর নামও দিছি, মনাই জাতো উঠি গেছে, মামু মাতো। আসসালামু আলাইকুম। মনাই জাতো উঠি গেছে, মনাই ছোট লোক নায়, কিন্তু তারপরেও আমরা দেখাইছি আর কি, একটা লোভী মানুষ। হ্যাঁ। বালার লাগি লোভ করছইন তাইন। যাউক, তান আশা পূরণ অইছে, পূরণ অওয়ায় তাইন নিজেও কইছইন, তাইন জাতো উঠি গেছইন, আমরা ইনো জাতো তুলার কিচ্ছু নাই। আমরা কিচ্ছু নাই, ইনো কুনু ডায়লগ আছে না, মানে তাইন নিজে কইছইন যে জাতো উঠি। তবে নাটকটা শিক্ষামূলক, কমেডিও আছে, আপনারা দেখবা। কটাই মিয়া তো আছইন, বুধবাইরা তো আর কি। আপনে তো লাখ লাখ টেকার বাড়ি বুধবাইরা, কিলা জাতো উঠছইন, বুঝলি বাবা, তোমার তোরা। আসসালামু আলাইকুম প্রিয় দর্শক অকল, আমার শাহেদ ভাই যে কইছইন যেনে, তাইন কিছু বেড়াছেড়া করইন মাতো, তো আমি এক ভাষা কই, মনে করো আমরা এখন 5 মিনিট, আমরা কই মিনিট। মিনিট। তারে কইলা বলে মিনিট করবে, মিনিট কো। তখন আমরা সাইডো না কই। সাইডো না, আমার কইলাম না, বুঝলাম না, ভালো হইছে না। এরপরে চাচা একটা নাটক করছিলা বাক্কা আগে, হি দেশো হইতা না, এ কথা লই আমরা ইনো হইতা না, আমরা ওলা। তার আমরা ওলা, আমরা ওলা কইয়া চাই বাঁচি দিত। তো ওই সপ্তাহ বাদে ওই যে ঘুরিয়া আসলে, কত কিতা? আসসালামু আলাইকুম, দেখরা নি কিতা অবস্থা আমারে লইয়া, আপনারা নাটকটা দেখলে বুঝতা পারবা কুন জাত থাকি কুন জাতো উঠিছি, বুঝছইন নি? হয়। আমার কুনু দুষ নাই, জিফরার সারা দুষ। হয়। সপ্তাহ বাদে নাটক দেখবা, নাটকর নাম অইলো গিয়া মনাই জাতো উঠি গেছে, ঈশা মিডিয়া ইউটিউব চ্যানেলে যাইবা আগামী শনিবারে গেলে এক। 2 নম্বর অইলো গিয়া আপনারা, আমরা সব সময় কইন যে কইয়া যাই যে আমরা যদিও নাটক বানাই, অনেক ভুল আপনারা তুলিয়া ধরইন। অতএব আপনারা জ্ঞানী মানুষ, কিছু পুরান পুরান নাটক অসাধু ব্যবসায়ী অকলে আপলোড দিয়া আপনারারে ঠগাইরা, আপনারা পুরান নাটক থাকি বিরত থাকবা, নতুন নতুন নাটক দেখবা, নতুন নতুন গল্প দেখবা। একটা নাটক এক চ্যানেলো আটবার নয়বার করি আপলোড দেওয়া অর। ইতার গেছ থাকি আপনারা বাঁচিয়া থাকবা, আপনারা পুরান কুনটা নয়া কুনটা বালা করি চিনতা। আমরার দর্শক যেরা আছইন, আপনারা সব নাটক আমরার দেখইন, এর লাগি আমরা অনুরোধ করমু আপনারা পুরান নাটক থাকি বিরত থাকবা, কারণ এরা তো আপনারারে কুনু দাম দের না, কারণ আপনারার সময়র মূল্য আছে। এরপরে ইখানো এমবি কাটে, হকলতায় মিলাইয়া দেখা যায় আপনারারে ঠগানি অর, এর লাগি আপনারা ইখান থাকি বিরত থাকবা। আমরার লাগি দোয়া করবা, আমরা আপনারার লাগি দোয়া করবো। আসসালামু আলাইকুম।